이 오징어가 이제 심장이 잘 모르시는 분들이 많은데요. 그래서 임영웅 씨가 안녕하세요. 한방내과 전문의 배한호입니다. 최근에 또 임영웅 씨가 오징어 찌개를 좋아하시는 것으로 되게 유명한데요. 사실 이제 오징어는 대표적으로 또 잘 모르시는 분들도 많지만 두뇌 발달에 굉장히 도움이 되는 그런 식재료입니다. 두뇌 발달에 다양하게 도움이 되기 때문에 아무래도 가수분들도 가사를 외우는데 틀림없이 도움이 되셨을 것 같습니다. 그렇군요. 그러면 요리 한번 하면서 네. 저희가 이렇게 팁을 주시면 감사하겠습니다. 네. 오징어는 근육이 있다는 거 아시죠? 그래서 가로로 이렇게 썰으면은 근육줄이 좀 있어서 드시기가 불편하실 거예요. 그런데 세로로 이렇게 하잖아요. 그러면은 아주 그 오징어의 쫀득한 그 맛을 느낄 수가 있습니다. 이렇게 9시 방향으로 쫙 잘라주면서요. 1cm 정도로 어떤 분은 오징어가 콜레스테롤이 많다고 안 드시더라고요. 그러면 안 돼. 이 오징어는 그 껍질 쪽에 타우린이 많이 들어있는데요. 이 껍질째 오징어를 먹게 되면 껍질에 있는 타우린이 안쪽에 들어있는 콜레스테롤을 상쇄하게 됩니다. 그렇군요. 그래서 각각의 힘을 내고 힘을 내는데 작용을 하면서 콜레스테롤이 체내 흡수되는 것을 오징어 껍질에 타우린이 또 막아주니까 그렇죠. 껍질을 너무 많이 벗기지 말고 또 적당히 드시게 되면 기력도 높이고 그렇죠. 힘도 좋아지게 되면서 또 콜레스테롤을 낮출 수 있는 굉장히 좋은 식품이 되는 거예요. 여기에서 그냥 하셔도 좋은데 맛술이나 참치액을 좀 뿌려 두시잖아요. 그러면은 간이 좀 배어가지고요. 오징어가 모르시는 분들이 많지만 육식 어류거든요. 네. 그러니까 여러 가지 새우라든지 갑각류, 육식을 먹고 되게 강한 이를테면 벌판, 바다에서 커나가는 거기 때문에 이제 좁은 우리에 이를테면 가두는 것보다는 큰 바다에서 자란 게 오징어의 어떤 특징과 기운을 그대로 품을 수 있으니까 그렇죠. 오징어는 자연산일수록 간을 해주시는 동안 또 이 그 무는 넣어도 되고 안 넣어도 되는데요. 무를 넣으시면 좀 찌개나 국은 시원하죠. 손마디 정도의 굵기로 하나나 2개 정도 넣는데 오징어 최상의 궁합이죠. 무. 오징어 먹으면 특히 여성분들 중에서는 약간 채기가 생긴다는 분들이 조금 계신데 그렇군요. 질감 때문에 예. 무는 채기를 없애주고 소화를 촉진시키니까 그렇죠. 최상의 궁합이 저는 오징어에 해당되는 궁합은 저는 무라 생각하거든요. 그거를 그냥 해도 되는데 저는 이렇게 국간장을 살짝 이렇게 뿌려둬요. 그러면 요 자체 간을 머금고 있다가 끓이면은 그 안에 간까지 배서 참 맛있게 드실 수가 있고, 그 다음에는 이제 불을 킨 후에 뭐 찌개나 이런 국을 하려면 처음부터 죽도 그렇고 그 물량을 5컵 넣으세요. 그러면 다 넣으실 필요가 없어요. 한 2컵 정도를, 그 다음에 요즘 육수 내기 힘드시잖아요. 그냥 편리하게 사세요. 요런 거를 홈쇼핑에서 많이 팔잖아요. 그래서 저는 요 2개 정도 요런 거를 그냥 여기서 넣어서 끓으면 되고. 주부들이 좋아하시겠습니다. 네, 이렇게 무를 이렇게 양념해 놨잖아요. 국간장에. 그래서 같이 끓이면 돼요. 근데 요 처음에 끓일 때 이게 오징어 찌개니까 고춧가루나 고추장이 들어가잖아요. 근데 고추장이 들어가면 여러분 텁텁한 거 아시죠? 그래서 많이 안 넣으시면 돼요. 1스푼 정도 같이 이렇게 넣으세요. 자, 고추장을 하나 정도나 2개 정도 이렇게 넣으시면 돼요. 그 다음에 요게 끓는 동안에 다 넣어도 되지만 반 정도만 넣어서 음식 하셔도 되고요. 또 뭐 그냥 하나 다 넣으셔도 돼요. 듬성듬성 써는 것보다 조금 잘게 한 1mm 정도 되게 이렇게. 또 호박을 좀 넣으면은 그래도 아삭아삭하게 씹히는 맛이 있거든요. 그래서 호박을 뭐 한 마디 요 정도 나박나박하게 2개 해도 되고 3개 정도 이렇게 해서 애호박을 좀 넣으시는 것도 좋습니다. 그 다음에 이제 포교버섯 이렇게 해서, 그리고 새송이는 오징어랑 이렇게 궁합이 맞아요. 그래서 오징어 자른 길이로 이렇게 같이 자르면 음식에 그 멋이
같이 곁들여지죠. 네. 이렇게 한 다음에 여기 이제 끓기 시작하잖아요. 그럴 때 물을 한 번 더 한 그 종이컵으로 말하면 여기서 요 2번 정도 이렇게 될 겁니다. 마지막 물을 이제 다 넣어준 후에 일단 양파하고 호박만, 애호박만 먼저 넣어서 한 소끔 끓여주세요. 동의보감에 보면 음양탕이라 그래서 예. 물을 먹을 때 아래쪽에는 뜨거운 물을 넣고 위에 찬물을 넣게 되면 대류에 의해서 밑에 있는 뜨거운 물이 위로 올라가고 뒤에는 있는 찬물이 밑으로 내려가게 되면서 물맛 자체도 좋아진다 그러거든요. 그러니까 오징어찌개 자체에 그 동의보감에 나와 있는 음양탕의 원리를 저렇게 되면 그대로 또 구현하신 셈이 될 것 같습니다. 그렇군요. 최근에 음양탕이 엄청 유행을 하고 있거든요. 아, 그래요? 바로 이렇게 아까 끓였던 게 있기 때문에 이렇게 물이 올라오거든요. 그때 이제 오징어를 너무 먼저 넣으면 질겨질 수 있어요. 그래서 버섯을 좀 이렇게 넣고요. 마지막에 이런 그 대파하고 청양고추를 이렇게 넣습니다. 요 아까 준비해둔 간을 해뒀기 때문에 그거를 같이 이렇게 넣어서 끓여요. 고추장으로 밑간을 하시고요. 그다음에 마지막 끓이기 전에 고춧가루를 넣으세요. 그러면 그 시원한 맛이 우러나게 돼요. 고추장이 많이 들어가게 되면 좀 맛이 속에 들어와서 좀 깊게 들어가는 느낌이 있고 고추 가루가 들어가게 되면 좀 같은 매운맛이라도 좀 가볍게 또 이렇게 들어가기 때문에 딱 exactly 맞는 그렇죠, 말씀이에요. 그렇죠. 예. 그래서 그 고추장은 그 텁텁한 맛이 있거든요. 고춧가루 자체는 정말 이렇게 가벼우니까 네. 캡사이신만 쫙 넣는다는 네. 생각으로 그 매운 거를 먹으면 스트레스가 풀린다고 하잖아요. 그렇죠. 무슨 의학적인 근거가 있으신가요? 근거가 있습니다. 이제 화병이라고 하는 것은 세계 정신의학회에도 이제 한국인의 어떤 그 특징적인 정신병으로 화병이 등재가 되어 있는데요. 예. 이 화병이 여러 가지 이제 단계를 거치면서 더 이제 화병 자체가 고착화되고 여러 가지 연관돼서 이제 우울증, 조울증을 일으키는 건데 화병을 치료할 수 있는 맛이 매운맛이거든요. 아, 그래요? 예, 매울 신자가 들어가는 매운맛이 들어가야 와. 화는 이 가슴에 생기는데 가슴에 응어리져 있는 그 화를 확 풀어줄 수 있는 게 매운맛. 거기에다가 약간 온도도 약간 열한 온도. 그 뜨거운 음식에 고춧가루가 딱 들어가게 되면 가슴에 맺힌 화가 탁 풀어지는 거죠. 그렇군요. 미국이나 다른 유럽이나 이런 데는 화병이라는 게 없는데 네, 우리 한국인들한테는 화병이 네. 있어서 이시영 박사님이 처음으로 그렇죠. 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 화병으로 우리나라 뭐 그렇죠. 그걸로 맞습니다. 등재했다고 하는 게 어떻게 하셨습니까? 아니, 저는 뭐 기본적으로 조금은 와, 압니다. 맞습니다. 이시영 네. 박사님이 미국에 이제 유학도 가시고 하시면서 화병이라는 걸 한국인의 특징적인 정신병으로 등재를 하셨죠. 아, 그래 참 신기하네요. 이게 매운맛이 이렇게 그렇죠. 스트레스에 좋다는 거를 그렇죠. 오늘 처음 알았습니다. 자, NS 고객님께서도 이 영상 보시고 요대로 한번 따라서 음식을 해보시면 좋겠습니다. 어떠세요? 아유, 되게 좋은 것 같고요. 우리 NS 홈쇼핑 우리 고객님들이 NS 홈쇼핑에서 딴 데서 구입하시지 마시고 NS에서 오징어 구입하셔가지고 우리 명장님 레시피대로 이대로 만들어 드시게 되면 신랑 아이들로부터 사랑도 많이 받으시고 기력도 좋아지고 우리 이 추운 겨울을 잘 날 수 있는 정말 좋은 그 팁이 될 것 같습니다. 우리 감사합니다. 구독자분들 모두 좋아요, 알림 설정, 구독 부탁드리도록 하겠습니다. 아, 감사합니다.